어제는 저 앞에 있는 패밀리마트 갔으니까 저쪽에 있는 로손을 가보려고 합니다. 집에 편의점에 가서 여기서 먹을 생수랑 돌아다니면서 먹을 후지차 하나 사왔습니다. 어제 복숭아관 여파로 엄지손가락이 오른쪽이 잘 안 보이는데 앞쪽이 여기 손톱 사이가 탱탱 부었습니다. 다면 아파요. 첫 번째로 오늘 갈 곳은 저기 게샤리 커피, 게이샤 커피를 파는 곳이라고 하고 좀 가격은 있는데 되게 맛있다고 해서 찾아왔고요. 오늘은 좀 여기저기 많이 돌아다닐 것 같아가지고 종일권을 지금 횡단보도로 건너고 있고, 이게 하루 동안 도쿄 메트로, JR은 안 되는데 도쿄 메트로 하루 종일 이용할 수 있는 티켓을 샀고 여기저기 돌아다녀 보도록 하겠습니다. 이건 일단 제가 시킨 커피고, 오로마 워시드 BOP GW12 무려 2,750엔이나 하는, 이걸 먹으니까 돈이 없어서 이제 점심은 굶기로 했습니다. 그리고 맛보러 같이 준 에스메랄다 워시드 마리오 콜드브루였대요. 이거 보면 대충 보면 클린컵, 얼마나 깔끔한지, 얼마나 단지, 그 다음에 입에 남는 필, 마우스필, 그 다음에 후미, 이런 거가 이렇게 나와있고, 이건 베르가못, 태양과 살구, 그 다음 갈설탕, 요거는 그린애플 요거트, 요거는 먹으라고 줬어요. 이게 지금 이런 공간이고, 여기는 직접 다 커피를 갖다 주는데 지금 아직 저밖에 없어요. 오늘 근데 여기까지 혼자 있어야 되는데 핸드폰 충전기를 안 가져왔습니다. 콘센트인데 잘 버텨봐야죠. 사람이 진짜 많습니다. 사람 같이 나오고, 완전 저 앞에 있는 게 센서지. 여기 있는 이런저런 이것저것 하는데 없네요. 일단 너무 덥고, 이거 하나 예쁘다. 선글라스 좋아요. 하늘도 아까 상점가를 지나, 저기 도쿄타워. 도쿄타워인가요? 일단 사진 한번 찍어야죠. 도쿄타워. 저기 앞에 저런 템플? 아마 저게 센소지. 안 보이나? 지금 나무에 가려서 저기 잘 보입니다. 날씨도 너무 좋고, 좀 덥긴 한데 많이 더운데 그 와중에 긴팔 입고 와가지고 많이 덥습니다. 덥다. 그래서 지금 몇 시죠? 지금 시간이 아직 기억이 안 나. 걷고 있는 건 안 보여요. 지금 11시 19분. 2시에 야구장 미리 표 끊고 할 거면 1시 반까지 도착해야 될 것 같고, 적당히 놀다 가겠습니다. 근데 미부지 뽑는 거, 미쿠지 뽑는 거 옛날에 많이 했었는데 지금은 안 하겠습니다. 상황이 있나요? 볼까요? 저도 같이. 생각해보니까 여기 근데 12년 전에 왔었어요. 옛날에 새우랑
아까 그 탑이 생수진자라는데 아니었고 여기가 생수진자라는 기도하는 사람들인가 봐요. 평화로운 분위기입니다. 뭐 찍고 있는 거 같지? 어제 못산 그거 윌페이어 사러 갔는데 줄 서 있어요. 근데 줄 서서 사고 싶습니다. 킹솔드 너무 덥고 핸드폰도 좀 충전할 겸 해서 잠깐 숙소 들어왔고요. 오늘 점심은 그릴드 셀몬 삼각김밥과 같이 사온 녹차 먹겠습니다.